穌復活之後，首先向瑪利亞顯現。耶穌在復活之後，首先向瑪利亞顯現，跟住咧就向一班門徒聚會嘅時候顯現。接着在一般門徒聚會的時候向他們顯現。今日要同大家講佢第三次嘅顯現。今天跟大家講耶穌第三次顯現。當時彼得同埋7個嘅門徒咧，就喺嗰個加利利海嗰度，提比利亞海嗰度喺度聚集。當時彼得和其他的幾個門徒在加利利湖提比利亞海那裡聚集。似乎佢哋冇乜方向。好像他們沒有什麼方向。彼得就話：我哋去釣魚啦，去網魚啦。彼得就說：我們回去打魚吧。咁其他啲門徒咧就跟住一齊去打魚啦。其他的門徒就一起去打魚。打魚咧多數係夜晚黑嘅。打魚基本上都是傍晚黃昏的時候。佢哋咧都係職業嘅漁夫。他們都是職業的漁夫。但係嗰晚黑咧，成晚喺度打魚，喺度行來遊來個船咧駛來駛去，一啲魚都冇。但是那一天他們打了一整晚的魚，都沒有打到一條。突然間佢見到一個人喺岸上，就同佢哋講：突然有一個人在岸上跟他們講：你去船嘅右邊嗰度放落網啦。你在船的右邊下網。於是乎咧，佢就嗰個又唔知係邊個，不過佢自己一釣唔到又打唔到魚咧，都好啦，咁咪放落去啦。他們雖然不知道他是誰，但是他們也打不到魚，所以就聽了他的建議，把網撒在了船的右邊。點知咧個網網到好多好多個魚。誰知道這個網竟然網了很多的魚。使徒約翰咧心情咧就係比較上邊係敏感啲。使徒約翰他比較敏感，佢就對彼得講啦。他就對彼得說：呢個係主耶穌啊！這是主耶穌。彼得咧就係一個好衝動嘅人。彼得是一個很衝動的人。即刻咧就跳咗落水嗰度。就馬上從床上跳到海裡面。游去嗰度咧就揾耶穌啦。游到岸上來找耶穌。其他嗰啲人咧，人咧就一路係咁樣拍埋去岸上邊。其他的人呢就慢慢的把船開回到岸邊。佢哋一齊咧就見到耶穌嘅時候咧，唔敢出聲。他們一起見到耶穌的時候不敢出聲，因為都知道係耶穌。因為他們都知道是耶穌。當時咧個岸上邊咧已經有炭火、有餅、有魚。當時在岸上的時候，耶穌已經備好了炭火、餅跟魚。耶穌咧就同彼得講啦。耶穌就跟彼得說：你去嗰度攞幾條魚嚟啦。你去多拿幾條魚過來。於是乎咧，一班門徒咧就喺度食早餐。所以一群門徒在這裡跟耶穌一起吃早餐。耶穌服侍佢哋耶穌服侍他們。食完早餐之後咧，耶穌就問彼得啦。吃完早飯之後，耶穌就問彼得。我哋睇睇嗰段嘅經文啦。我們一起來看這段經文。經文係咁樣講。經文是這樣說的。請聽我讀出。佢哋食完早飯之後呢，耶穌就對西門彼得講啦：約翰嘅兒子西門，你愛我比這些更深麼？彼得說：主啊，係嘅，你知道我愛你。耶穌對佢講：你餵養我嘅小羊。第一次，你餵養我的小羊。耶穌第二次又對他說：約翰的兒子西門，你愛我嗎？彼得說：主啊，你知道我係愛你嘅。耶穌說：你牧養我的羊。第三次對彼得講：約翰嘅兒子西門，你愛我嗎？彼得因為耶穌第三次對他說：你愛我嗎？佢就好憂愁，就對耶穌講啊：主啊，你係無所不知嘅，你知道我愛你。耶穌說：
你餵養我的羊。昔日耶穌問彼得：你愛我比這些更深嗎？所以耶穌問彼得說：你愛我比這些更深嗎？係咪淨係問彼得啊？是不是只是問彼得呢？如果淨係問彼得呢，就唔會記載喺聖經嗰度啦。如果只是問彼得，就不會記在聖經裡面了。今時今日耶穌亦都問我哋每一個人。今時今日耶穌也都問我們每一個人：你愛我比這些更深嗎？你愛我比這些更深嗎？我相信你哋入得嚟禮拜堂呢，你嘅答案都係話：主啊，你知道我係愛你嘅。我相信每一個來到教會的弟兄姐妹都會回答說：主啊，你知道我是愛你的。你係愛耶穌嘅話呢，耶穌3次講3句嘅説話。你愛耶穌的話，耶穌3次講了3句話。第一句話呢，你餵養我的小羊。第一句話，你餵養我的小羊。第二句嘅吩咐呢，就係你餵養我的羊。第二句的吩咐是你牧養我的羊。牧養翻譯翻得啱，我讀錯咗 ，sorry。跟住呢，第三句呢，就係你餵養我的羊。第三句是你餵養我的羊。3次。3次。可見呢個耶穌嘅吩咐係好重要嘅。耶穌的吩咐是很重要的。第一個係餵養小羊。第一個是餵養小羊。耶穌好多時候呢，就用呢個羊呢，就比喻人啦。耶穌很多時候用羊來比喻人。我哋都係耶穌嘅羊。我們都是耶穌的羊。咁樣究竟邊啲係耶穌交俾我哋嘅羊呢？那哪些是耶穌交給我們的羊呢？我哋喺聖道堂聚會。我們在聖道堂聚會。呢個好似我係呢個羊圈啦。這是一個羊圈。咁我哋裏邊呢，所有嘅羊呢，都係耶穌嘅羊。我們裡面所有的人都是耶穌的羊。耶穌就吩咐我哋。耶穌吩咐我們。你要餵養小羊。你要餵養小羊。乜嘢係小羊啊？什麼是小羊？嗰啲未信嘅、初信嘅，佢都完全都唔懂真理㗎。咁我哋呢，就慢慢地教導佢。那些未信的、初信的，還不明白真理的，我們要慢慢教導他們。佢哋信咗之後呢，就牧養佢嘅我嘅羊。他們信了之後呢，就牧養我的羊。咩叫牧養啊？什麼叫牧養呢？帶佢去草地嗰度食嘢啦。帶他去草地吃東西。去呢個溪水旁呢，就飲水啦。去溪水旁飲水。如果有野獸嚟嘅時候呢，就保護佢哋，唔俾嗰啲野獸殺死佢哋。如果有野獸來，就保護他們不被野獸攻擊。今日我哋點樣嚟牧養我哋嘅羊呢？今天我們怎麼樣牧養教會當中的羊呢？喺呢個時候呢，我要強調一樣嘢，嗰啲羊呢，唔係我哋嘅羊喎。我們要強調的一件事情就是這些羊不是我的羊。係耶穌交俾我哋喺聖道堂裏邊嘅羊呢，係耶穌嘅羊嚟嘅。耶穌交給我們在聖道堂的羊是耶穌的羊。咁樣食草即係食物呢，就即係有聖經嘅教導啦。吃這些食物是有聖經的教導。飲水就好比祈禱讀聖經祈禱啦。喝水就好像禱告。唱詩啦。唱詩。點樣保護嗰啲嘅羊群呢？怎麼樣保護羊群呢？有個例子。有一個例子。我哋有個姊妹呢，佢嘅先生呢，就係做建築嘅。我們有個姐妹，她的先生是做建築的。呢幾排呢，就收到一啲嘅信息，話請佢去新加坡嗰度做建築，有幾十萬嘅收入。最近收到信息，要他去新加坡造房子，有幾十萬的收入。佢就信以為真。他信以為真了。就想去啦。就想去了。太太呢，就勸極佢，佢都要一於要去。太太勸誡他，他都一直想要去。我哋嘅牧羊人呢，就出現啦。我們的牧羊人就出現了。就Lina 啦。有 Lina 姊妹。有Bill 啦。有Elder Bill。仲有James 啦。還有 James 弟兄。佢喺網上揾好多嘅資料，話俾佢聽。他們在網上找很多的資料。嗰啲係騙局嚟㗎。告訴他這是騙局。
去到嘅時候呢，你嗰啲人呢就冇晒自由，你去了之後就沒有自由，佢會逼你呢就叫翻你自己嘅朋友呢，呃翻你自己嘅朋友。他會逼你去騙自己的朋友。到你用盡咗嘅時候呢，佢可能佢就劏咗你。等你的利用價值完了，他可能就斬件。就可能取你的器官。係啦，將佢器官呢嚟賣嘅。拿你的器官去賣。呢個係千真萬確嘅事。這是千真萬確的事情。幸如我哋有3個嘅牧羊人呢，就叫咗佢嘅先生呢唔再去啦。所以我們當中有3個牧羊人就叫他的先生不要再去。感謝神。感謝神。我哋有牧羊人。我們有牧羊人。但係呢個係牧養我哋嘅肉身啫。這是牧養我們的肉身。更厲害嘅就係魔鬼撒旦。更厲害的就是魔鬼撒旦。或者我哋呢個世界上面好多嘅引誘。我們這個世界上有很多的引誘。飲茶喝茶。或者去邊度地方玩咁樣。或者去其他地方玩。於是乎呢，就係因為呢啲嘅娛樂或者憂愁就離開神。可能會因為這些的娛樂或者憂愁離開神。呢啲亦都係魔鬼撒旦嘅詭計。這也是魔鬼撒旦的詭計。我哋做牧羊人嘅呢，就要看守呢一樣嘢啦，呢樣嘢更加緊要，因為無形嘅。我們做牧羊人呢，就要去注意到這件事情，因為這件事情更加的要緊，因為這是無形的。睇下我哋嗰啲羊群裏邊呢，有冇邊一個呢？一路呢就係冇翻嚟一路嚟呢就或者係走向咗世界，離開神啦。我們要看一看我們當中是否有一些人沒有回來，或者離開神，走到世界當中。好啦，跟住呢，我哋講牧羊人嘅牧羊嘅目標係乜嘢啦？接下來我們要看牧羊的目標是什麼？係請聽我讀出，我來了是叫羊得生命，並且得的更豐盛。個目標呢有2樣。目標有2個。得生命。得生命。得的更豐盛嘅生命。得更豐盛的生命。咩叫得生命呢？什麼叫得生命？首先我哋做牧羊嘅應該自己有咗得到耶穌基督嘅生命。首先我們牧羊的要自己先得到耶穌基督的生命。清楚你得救啦。清楚自己得救。清楚你已經信耶穌啦。清楚自己已經信耶穌。假如我哋要百年歸老嘅時候，你有冇把握神接你上天家呢？當我們離開世界的這一天，你是否有把握一定能進天堂呢？你哋做牧羊人嘅，你自己要首先清楚。做牧羊人的首先自己要清楚。自己得到耶穌嘅生命。自己已經得到耶穌的生命。跟住呢，就係要得啲更豐盛嘅生命啦。接着要得更豐盛的生命。更豐盛嘅生命呢，就係多啲榮耀神多啲傳福音咁樣。就是多榮耀神，多傳福音。唔單止你哋自己咁做喎，你仲要幫助嗰啲新嚟嗰啲人呢，或者未得救㗎、未信耶穌嗰啲人，幫佢快啲清清楚楚得着呢個救恩。不單是自己這樣做，也幫助那些還不清楚明白救恩的、還沒有信的人得着這樣的生命。佢哋成熟咗啦，你就要幫佢有更豐盛嘅生命。當他們成熟的時候，要讓他們得着更豐盛的生命。今日冇時間講乜嘢叫更豐盛嘅生命，不過大家都知道㗎啦。今天沒有時間去具體提什麼要更豐盛的生命，但是大家都已經明白。有機會咧，麥牧師或者係吳牧師咧，會繼續同你講豐盛嘅生命。有機會兩位牧師會跟你講，繼續講什麼是更豐盛的生命。我哋知道個目標係咩啊？第一係叫人得生命。我們知道這目標，第一是叫人得生命。第二係得更豐盛嘅生命。第二是得更豐盛的生命。好啦，我哋清楚咗目標之後呢，我哋講到我哋個牧人嘅心態。我們清楚了我們的目標之後，我們要有一個牧人的心態。請聽我讀呢段嘅聖經。務要牧養，喺未讀之前呢，我就要講講呢一段嘅聖經咧係彼得寫嘅。在沒有讀之前呢，我們要提一提這段聖經是彼得寫的。彼得
喺嗰日耶穌問咗佢3次之後咧，佢印象好深好深。在那一天，耶穌問了彼得3次之後，彼得印象十分深刻。所以佢做一個好嘅牧人。所以他做一個好的牧人。喺呢個第一次講道嘅時候咧，3000人信耶穌。在彼得站起來第一次講道的時候，有3000人信主。第二次講道呢，有5000人信耶穌。第二次站起來講道的時候，有5000人信主。點你打理8000人嘅教會啊？怎麼樣去打理8000人的教會呢？係好繁重嘅事。是一件非常繁重的事情。但係佢緊記住耶穌嗰個3個嘅問佢嘅要牧養，要餵養小羊。但是他緊地記着耶穌對他的吩咐，要餵養，要牧養。所以佢喺彼得前書第5章24節嗰度咧，就係咁講。所以在彼得前書5章2到4節就是這麼說的。佢話：務要牧養你們中間神嘅群羊，按着神嘅旨意照管他們，不是出於勉強，乃是出於甘心；不是因為貪財，乃是出於樂意；不是管轄所信託的，乃是作群羊的榜樣。到了牧長顯現的時候，你們必得那永不衰殘、榮耀嘅冠冕。喺呢度呢，我哋就睇到彼得呢用3個不是。在這裡我們看到彼得用3個不是。第一個不是出於勉強。第一，不是出於勉強。即係換句話講，我哋做牧羊人嘅呢，唔係話你個責任啊，俾咗你做長老啊，或者呢個執事啊，或者你職員啊，有呢個責任就要交代呢個責任，唔係咁樣。不是因為你做長老或者做執事，或者是教會的會友，你有這樣的責任。唔係因為麥牧師吳牧師咧就鼓勵你哋咁做，你就咁做。不是因為2個牧師叫你做，所以你做。唔係勉強，乃是出於甘心。不是出於勉強，乃是出於甘心。第二個乃是呢？第二個不是。不是因為貪財，乃是出於樂意。不是因為貪財，乃是出於樂意。我哋千祈唔好話某一個嘅弟兄姊妹咧，好有錢㗎喎。我們不是說，哎呀，有個某個弟兄姐妹很有錢。我就照顧佢多啲啦。所以我照顧他多一點。有啲好處啦。有一些好處。唔係貪財。不是貪財。乃係樂意。乃是出於樂意。跟住第3呢？第3個不是。第3個不是呢？不是轄制所託付你的，乃是作群羊嘅榜樣。不是轄制所託付你們的，乃是做群羊的榜樣。唔好成日用呢個手指，你要咁做，你要咁做，你要咁做。不要常拿手指頭指着別人說，你要這麼做，你要那樣做。係啦，唔係要轄制人啊。不是要轄制人。係自己做先。是自己先做。做榜樣啊。做榜樣。所以耶穌話。所以耶穌說。我來係要我不是要人服侍我，乃是我要服侍人。所以耶穌說，人子來不是要得人的服侍，乃是要服侍人。耶穌喺有一次呢，就同嗰啲門徒洗腳。所以耶穌有一次就同門徒洗腳。洗腳係一個好卑賤嘅工作嚟嘅。洗腳是一個很卑賤的工作。但係呢，佢洗完一個又洗一個。所以，但是他洗完一個又洗一個。俾我哋一個榜樣呢，就係佢做雖然間佢係主，但係呢佢係服侍人嘅。給我們一個榜樣，雖然他是主，但是他是服侍人的。我哋個牧羊嘅心態，牧人嘅心態呢有三樣。我們牧人的心態有3樣。甘心、今生、樂意、甘心樂意。另外呢，就係做榜樣。另外就是做榜樣。你要為首，耶穌話你要為首就要先做僕人。耶穌說你為首的要先做僕人。
如果我哋有呢啲心態又做得好嘅話呢，如果我們有這些心態又做得好，那永不衰殘榮耀嘅冠冕呢，就等住我哋㗎啦。那我們就可以得到這永不衰殘的榮耀冠冕。跟住呢，我哋講到第4樣呢，就係講到我哋同嗰啲羊嘅關係啦。最後我們要來看看我們與羊的關係。請聽我讀出。耶穌話：我是好牧人，我認識我的羊，我的羊也認識我。我認識我的羊，我的羊也認識我。我認識我的羊，我的羊也認識我。我哋當中唔係好多人，10零人啫。我們當中人不是很多，也就10幾20個人。你有冇同你識得全部嘅人咪？你是否跟全部的人都有一個好的關係呢？有啲甚至咧，我相信咧，連個名佢係咩名咧，我哋都唔知。有些可能你甚至不知道他叫什麼名字。另外一樣嘢咧，就係嗰啲羊又要認識你喎。另外這些羊也要認識你。好多時候咧，我哋就散咗會之後咧，就同嗰啲朋友啦，或者係弟兄姊妹大家傾下偈咁咧就食飯啦，咁樣完咗之後咧，下個禮拜再見啦。我們常常在聚會結束以後呢，就跟朋友一起聊天，一起吃飯。那結束了之後，就下個星期再見了。喺嗰個禮拜嘅之中咧，完全冇乜聯繫嘅。在一個星期當中，就剩下的這個星期當中沒有什麼聯繫。如果咁樣咧，就冇辦法認識你嘅羊。如果這樣就沒有辦法認識你的羊。羊咧，亦都冇辦法認識你。羊也沒有辦法認識你。另外時候咧，我睇見佢哋你哋一齊食飯嘅時候咧，好多時候咧，你就同嗰啲自己相熟嘅人咧，去一齊食飯。那很多時候看到大家在一起吃飯的時候呢，都是跟自己所相識的人吃飯。有啲人咧會孤孤單單一個人坐咗喺度，就即係冇咩人騷佢。那有一些人呢就孤零零地坐在那裡，沒有什麼人理他。有啲人咧親口同我講。有些人親口跟 Elder Daniel 講。我問佢點解咁耐冇返嚟啊？問他為什麼這麼久沒回來呢？佢話：我喺你教會咧完全冇朋友㗎。我在你們教會沒有朋友。冇乜人理我㗎。沒有什麼人理我。當然間佢或者有佢嘅偏見。當然他可能有自己的偏見。但佢亦都有佢嘅理由。但他也有自己的理由。我旅行嘅時候咧，就多數喺遇到禮拜日咧，多數去揾教會聚會嘅。在旅行的時候，星期天 Elder Daniel 基本上都會找一個教會聚會。喺美國聚會嘅時候咧，就多數就去揾西人嘅教會啦。在美國聚會的時候，多數去找這些本地的教會。西人嘅教會咧，佢就多數咧就叫我介紹自己。這些美國人就會叫他介紹自己。我就多數講啦，我係三藩市嚟嘅。Elder Daniel 就會說我是三藩市來的。散咗會之後咧，多數會有啲主動同我傾下偈。散會之後，多數會有些主動跟Elder Daniel 聊天。好熱情嘅。很熱情。我又去到香港另外一間教會。回香港的時候去另外一間教會。呢間教會咧就幾千人教會。這間教會是幾千人的教會。去到嘅時候咧，佢亦都叫我哋介紹自己啦。去的時候也叫Elder Daniel 介紹自己。然後咧就俾一張表格我填咗，我將我嘅電話地址講俾佢知。那也有會表格來填這個聯繫方式地址什麼的。一個好特別嘅，即係另外好深印象嘅咧，就係喺禮拜3咧就有人打電話俾我啦。印象很深的就是星期天填完之後，星期3就有人聯繫他。係啦，同我問我你覺得聚會點歡迎你繼續再嚟啦咁樣。就會問 Elder Daniel 說：你覺得聚會怎麼樣歡迎您再來啊。我覺得個印象好深。印象非常的深刻。
我就同佢講，我係美國過嚟嘅，所以咧就係過嚟探訪一次嘅啫。Elder Dan 就說：哦，我是美國過來的，只是來拜訪一次而已。有時候我又去另外一個地方。有時候去另外的地方。我有心咧就帶幾個嘅親戚咧去信主嘅。有心帶幾個親戚去教會去信主。所以先要同呢幾個親戚咧就傾傳福音。所以時不時會跟這幾個親戚傳福音。帶佢去教會。帶他去教會。咁嗰間教會咧就喺市中心。這間教會在市中心。建築得好好，係好有歷史性嘅。建得非常好，很有歷史。我哋就入去坐啦。就進去坐一坐。佢嘅詩班唱得好好。他的詩班唱得非常好。講員亦都講得好好。講員也講得很好。咁叫介紹我哋啦。接下來就介紹他們。咁我就話我叫做 Daniel Cole 高仲基。咁介紹嗰兩個親戚俾佢哋。那 Elder Daniel 就介紹自己以及他的親戚。散會啦。散會之後，冇一個人理我哋。沒有一個人理他們。只有個講員呢，就同我哋握手。只有講員跟他們握手。唔知你哋有冇？你哋同人握手，你有冇感覺？不知道你們跟人握手有沒有這樣一種感覺？如果你握手嘅時候呢，佢揸得你比較緊啲，然後就拉埋嚟拉佢，你隻手埋佢身呢。如果你跟人握手的時候，他握你的手很緊，並且把你拉向自己。佢好歡迎你。他非常歡迎你。中性嗰啲呢，就喺中間。中性的呢，就中間握一握。我有好多人呢，同我握手嘅時候呢，佢推開我㗎。有很多人跟 Elder Daniel 握手的時候是推開他的。少少地推開。有少少的推開。即係話你快啲走啦。你快點走。我哋亦都係一樣啦。我哋嗰次咧，亦都係中性嘅握手。那一次也是中性的握手。好啦，再過一個禮拜，我又帶第一次帶兩個人去，第二次咧帶一個人去。第一次的時候帶了兩個人去，第二次就帶了一個人去。情況一樣。也是一樣的情況。冇人理我哋。沒有人理他們。孤孤單單離開。孤孤單單離開。第三次去。第三次去。一樣係咁。也是這樣的。孤孤單單離開。孤孤單單離開。只有講員同我握手。只有講員跟我握手。係中性嘅握手。是中性的握手。我心諗。Elder Daniel心想。即係，我覺得好冰冷啊！覺得很冰冷。所以今日我嘅講題呢，就係冰箱與暖爐。所以今天的題目是冰箱與暖爐。我唔係詆毀某一間教會，不過呢，喺咁嘅經歷裏邊呢，我覺得入咗個冰箱嗰度。不是詆毀某一間教會，而是這樣的經歷讓人覺得進了冰箱一樣。聖道堂究竟係乜嘢呢？我們聖道堂究竟是什麼呢？冰箱啊，是冰箱呢，還是暖爐呢？係啦。那大家都說是暖爐。暖爐就好啦。是暖爐就好了。咁樣暖爐呢，就要跟住耶穌所講嘅。牧養小羊，如果是暖爐，我們就要跟着耶穌所說的，要餵養小羊。牧養羊群。牧養羊群。心態上邊呢？心態上呢？甘心樂意。甘心樂意。做眾人嘅榜樣。做眾人的榜樣。喺關係方面呢？在關係上呢？唔係淨係禮拜日呢，就嘻嘻哈哈講完就算數。星期天呢就嘻嘻哈哈講完就回去了，就做散了。希望呢，你哋或者喺一間食飯嘅時候呢，你平時好少同佢傾偈嗰個呢，唔該你埋去同佢傾下偈。那希望等一下在吃飯的時候呢，你平時很少說話的呢，希望你可以多跟他說說話。有新朋友呢，你埋去介紹我係高仲基咁樣。如果有新朋友呢，請您去介紹你自己。西人嘅介紹同中國人嘅介紹呢係唔同嘅。外國人嘅介紹跟中國人介紹不一樣。西人介紹呢就係先講
My name is Daniel Cole。那外國人介紹呢，就我名字叫什麼？咁然後咧就佢咧即係自自然然亦都講佢嘅姓名俾我哋知。那他也就自然地講他的名字是什麼？中國人嘅見面大禮咧。中國人見面是怎樣呢？就係先生貴姓啊？先生貴姓啊？問人先嘅。先問人的。無論你係用中國式，抑或係西人式。不管你用外國人的方式還是中國人的方式。要有好嘅關係啊！要有好的關係。認識你嘅羊。認識你的羊。又要羊認識你。也要羊認識你。而家咧，若果你要平時咧同佢有咩聯絡咧？如果你平時跟他有什麼聯絡，應該將電話咧能夠交換電話啦。要交換電話。因為咧而家呢嗰啲電話咧，我嚟講咧，生保嘅電話咧，我唔接嘅。現在來講，陌生的電話是不接的。如果你哋若果要同嗰啲朋友聯繫咧，就交換電話啦。如果要跟朋友聯繫，就交換電話，加通訊錄咯。睇下大家有啲咩共同興趣啦。看看大家有沒有什麼共同的興趣。我嚟講咧，我朝頭早中意去行山。Daniel 早上喜歡去爬山去走路。咁如果有興趣嘅話咧，咁咪一齊去咯。如果有興趣，那就一起去。或者去一齊去買嘢。或者一起去買東西。去呢個嗰啲 shopping mall 嗰度去睇啲百貨公司。或者去商場看一些商店。或者去街市嗰度。街市嗰度買嘢。或者去街市買東西。總言之，接觸面咧就越嚟越多就越好。接觸面越廣越好。如果淨係禮拜日見面見面一下招呼一下咧，係冇辦法咧認識人，又冇人又冇辦法認識你㗎。如果只是星期天互相打個照面的話，彼此的關係是沒有辦法深入的。更加深入嘅咧，就係要與喜樂嘅人一同喜樂。更加深入的關係就是與喜樂的人一同喜樂。與悲傷嘅人咧一齊悲傷。與哀哭的人一同哀哭。佢哋如果心裏邊有啲咩嘢高興嘅，佢生咗個孫啊，生咗個佢個仔結婚啊，呢啲喜事咧，我哋同佢一齊高興啊。如果他有什麼高興的事情，比如說生了孫子啊，或者兒女結婚啊，我們與他一同高興。如果佢話哎呀，我腰骨又痛啊。如果他說我這裡不舒服，那裡不舒服。咁樣啦，咁咧你就要安慰下佢啦。那你就要安慰他。當然而家你唔係醫生，你幫佢唔到。當然你不是醫生，你幫不到。但係你聽佢訴下苦咧。可以聽他訴苦。佢嘅痛苦都少咗啲嘅。他的痛苦都可以少一些。總括嚟講，我希望我哋嘅聖道堂咧係做乜嘢啊？總的來說，我們希望我們可以做暖爐。好唔好啊？好不好？好。焗暈人哋。多謝各位，我哋低頭祈禱。我們一起低頭禱告。感謝主俾我哋喺聖道堂嗰度嚟聚會，求主你自己恩待，幫助我哋每一個人都聽主你自己嘅教導，係做牧羊人喺我哋當中能夠牧養群羊，能夠餵養小羊，幫助人得着主你自己嘅救恩，又幫助人有更豐盛嘅生命。並且我哋人與人之間，我哋有建立好嘅關係。能夠令到我哋嘅教會能夠成為呢個地方嘅暖爐，將主你自己嘅愛傳播出去，將人間嘅溫暖帶出去。我哋交上祈禱，奉救主基督耶穌嘅名字。阿門。